যখনই সুন্দর ভূমি আকাশ ছিল না, যখন চন্দ্র সূর্য তারকা ছিল না, আরশ কুরসি লৌহ কলম ছিল না, আরশ কুরসি লৌহ কলম ছিল না, যখন ছিল না কিছুই, যখন ছিল না কিছুই, ছিলেন আপনি শুধু। আল্লাহ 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 আল্লাহ। আল্লাহর জিকির করলে থানা থেকে কি পুলিশ এসে আপনাদেরকে ধরে নিয়ে যাবে? একটু আল্লাহ আল্লাহ বলতে পারবে তো ইনশাআল্লাহ? হ্যাঁ, আল্লাহ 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 আল্লাহ। তুমি সবার মালিক, তুমি সৃষ্টিকর্তা, তুমি পালন কর্তা, তুমি রিজিক দাতা, তুমি একক, তোমারই নেই যে পিতা মাতা। চিল্লে বলে ঠিক না? তুমি একক, তোমার নেই যে পিতা মাতা, লা শারীকা লাকা, লা শারীকা লাকা, তুমি সবার প্রভু। আল্লাহ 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 আল্লাহ। সবাই বলি লা ইলাহা। আল্লাহটা কাদের? আমাদের সৃষ্টিকর্তা। আল্লাহ আমাদের সৃষ্টিকর্তা। ঠিক যেভাবে আল্লাহ আমাদের, নবীটাও আমাদের। কথা বলেন ঠিক কি না? যদি নবীটা আমাদের হয়, একটু মেরা নবী বলতে পারবেন তো ইনশাআল্লাহ? হ্যাঁ, वो जिसके लिए महफिल कौन सजी है, फिरदौस से बड़ी जिसके वसीले से मिली है। बोली ना सुभान अल्लाह। वो हाशिमी, वो हाशिमी माँ की मदनी युल अरबी है। वो कौन है? वो मेरा नबी, मेरा नबी, मेरा नबी है। बोलो मेरा नबी। আপনারা এখানে বাসা থেকে ডান হাত কারা কারা নিয়ে এসেছেন? একটু হাত তুলেন তো দেখি। ডান হাত কারা কারা নিয়েছেন? মাশাআল্লাহ, একটু ডান হাত নেড়ে নেড়ে আমরা মেরা নবী বলতে পারবো ইনশাআল্লাহ? হ্যাঁ, বলি মেরা নবী, মেরা নবী, বলো মেরা নবী, মেরা। সবার মোবাইলে ফ্ল্যাশ লাইট আছে না নাই? একটু অন করতে পারবেন? জাস্ট 5 মিনিটের জন্য একটু অন করতে পারবেন? নারে তাকবীর, নারে তাকবীর। একটু ডান হাত নেড়ে। হ্যাঁ, वो मेरा नबी, माशाअल्लाह, वो मेरा नबी, मेरा नबी, मेरा नबी है। वो हाशिमी, वो हाशिमी माँ की मदनी युल अरबी है। वो मेरा नबी है। बोलो मेरा नबी, मेरा नबी, मेरा नबी है। अल्लाह का फरमान लम नशरह लक सदरक, मनसूबिक जी से वरफअना लक ज़िक्रक। अल्लाह का फरमान लम नशरह लक सदरक, मनसूबिक जी से वरफअना लक ज़िक्रक। जिस जाति का जिस जाति का कुरान में भी जिक्र जली है, वो मेरा नबी, मेरा नबी है। बोलो मेरा नबी, मेरा नबी, मेरा नबी है। सरकार की आमद, दिलदार की आमद, हुजूर की आमद, पुरनूर की आमद, यासीन की आमद, तोहा की आमद, मक्की की आमद, मदनी की आमद। चिल्ला कर बोलो, सब मिलकर बोलो, हवा मेरा नबी, मेरा नबी
वो मेरा नबी मेरा नबी मेरा नबी है। बोलो मेरा नबी मेरा नबी मेरा नबी है। वो मेरा नबी मेरा नबी मेरा नबी है। मुज़म्मिलो यासीनो मुदस्सिरो तोहा, क्या क्या नए अलक़ाब से मौला ने पुकारा। मुज़म्मिलो यासीनो मुदस्सिरो तोहा, क्या क्या नए अलक़ाब से मौला ने पुकारा। क्या शान है, क्या शान है उसकी के जो उम्मीद कभी है। वो मेरा नबी है। बोलो मेरा नबी मेरा नबी है। जोरे मेरा नबी है। बोलो मेरा नबी मेरा नबी मेरा नबी है। मेरा नबी अर्थ হচ্ছে আমার নবী। কথা বলেন ঠিক কি না? শেষবারের মতো আমি চাইবো মেরা নবী সব একটু চিল্লাই বলতে পারবো তো ইনশাআল্লাহ? শেষবারের মতো একটু কষ্ট দিব, বলি মেরা নবী। माशाअल्लाह वो मेरा नबी है। बोलो मेरा नबी वो मेरा नबी है।